네. 아니 나가지 마는데. 6, 7, 8, 9, 10. 아니 나가야 숫자지. 저. 아우! 쉐이크키로 가면 되는데 야 지민이 바보. 지민이 바보 야 지민이 바보. 지민이 바보 야 지민 이 바보. 예. 이어서 지민이 바보. 지민이 바보. 얼탱이가 없어 말이 턱턱 모두 양해를 좀 바랄게 내가 말주변이 좀 부족해 그래도 야채 가져가라. 야채 좀. 오빠도 배식이야? 어이구. 물에 떨어지면 안 된다. 야, 물 떨어진다. 그래? 봐봐. 다 먹자. 진영, 지금이라도 늦지 않았다. 빨리 온나. 내 거 한 입만 남겨줘, 한 입만. 여기 많아요, 엄청 많아요. 약간 여기 넣어놓고 한 명씩 하니까 세 모이는 거. 주시겠습니까? 짜잔. 개인적으로 되게 이뻐요 이번에 트림이 엄청 예뻐요. 자, 이번 화보의 컨셉을 설명하겠습니다. 이번 화보의 컨셉은 미슈가 재미없어. 빨리 설명해줘. 이번 컨셉. 지민아 다시 한번 설명해줘. 지금 이번 컨셉 한번 설명 좀 해줘봐. 이번 컨셉은 와, 머리를 막아버리네, 와. 못 가게 막는 건 신박하다. 파이팅. 지금 들고 와. 응? 어? 정국아. 응? 정국. 어잉 깜. 취지는? 어잉? 초코도 하나의 취향이고 하나의 취향이고 제시가 하나밖에 몰라? 제이용 하드 캐리하네. 그렇죠. 좋은 그렇죠. 네 무슨 말인지 알 것 같아요. 나 아직도 모르겠어. 뭐지 이거? 뭐야? 반대. 우와. Whoa, Maria, hi. I'm J-Hoff. I'm very scared. Oh. You recommend, please.
Local food? Yeah. Local Fried noodles. Yeah. This one. Yeah. You can And have with chicken, or you like with shrimp, or what you like with it. shrimp, please. Shrimp. Okay, fried noodles with shrimp. And what one? And coconut. Okay. Yeah. That's to go, yeah? Yeah, to go. Okay. Anything else? No. Okay, thank you. Okay, you're welcome. 당신이 잘해. 별자네. 둘 다. 안녕하세요 여러분들. 오늘은 오원 뮤직비디오 촬영이 있는 날이고요. 지금 오원 뮤직비디오 촬영을 위해 많은 분들과 멤버들이 다 대기하고 있습니다. 지금. 안녕하세요 여러분, 여기는 오온 뮤비 촬영장 현장이고요. 그만해 이제. 그만해. 네, 안녕하세요. 여기는 너 뒤로 가서 빨리 쓰라고. 네가 오늘은 네가 가야 시작을 하지. were invited here for the 4 days. So who's the owner? You guys invited us. Wedding anniversary. Newlyweds or newly engaged. Please stand up and be recognized. Those anniversary. 결혼기념일. 앉아있어. Please stand up. 같이 들어가요. 너 들어갔네. 아니 너랑 말 다른 사람들도 있잖아. 왜 네가 생각해? 김성진. 엄청 섬세해요. 저렇게 섬세하게 하시는 남자분이 드물어요. 저렇게 섬세하게 하는 남자분이 드물대요. 봤어요? 이게 지민이지. 쑥스럽게. 그리고 RMC 같은 경우는 Hey, let me say one thing. I met you guys, last time you were around. You came through, LA a couple of months back. Right. And you made such an impression on me. 사랑. Please love me. Please love me. 사랑해. 자 지민이. 우리 지민이. 전 음바 두비두바 딴따단딴따단딴딴따단딴딴. 와, 이게 이름 대박이다. 쌉쌉쌉쌉 앉을 때 또이? 진짜 이거 또이? 써서 내가 그때 좀 빰빰빰빰빰빰빰빠바비보보. 에이 지민이야. 하나 둘 셋. 와우. 저는 남준이가 무릎을 좀 조심해줬으면 좋겠어요. 텍스터 갈까봐 애들이 준비를 안 해. 가자. 씻었다. 머리 말리기 왜 이렇게 귀찮냐? 어딜 갈 거냐? 죽었는 것 같아. 야, 이거 허리 큰 거야, 이거. 많이 먹었어요? 좀 내려왔는데? 수업 얘한테 많이 먹고 많이 컸어요? 아유, 뭘 잘못 먹어. 야, 수고했네. 야, 요갔다, 요갔다.店長.店長,眉毛の動きも最高. 오늘 아침에 칼리드 씨도 좋아해 주신다고 했어요. DJ 칼리. 칼리드가 너무 근사해. 칼리드 아니죠? 그 칼리드 아니죠? 칼리드 너무 근사해.